신나서 공연을 할 수 있었던 것 같습니다. 네, 그래서 이대로 가긴 너무 아쉬워서 저희가 마지막 한 곡이 남아있어요, 여러분. 저희 마지막 곡이니만큼 더 열심히 놀아주실 거죠? 정말 감사합니다. 근데 지금 여기 좀 많이 더운 것 같죠? 맞아요. 오늘 날씨도 좀 덥고 너무 더워요. 뭔가 바람의 요정이 필요할 것 같은 느낌이에요. 여러분 어떠세요? 더우시죠? 바람의 요정이 필요할 것 같죠? 아닌가 봐, 너무 작은데요? 네, 어떠든지 격하게 필요로 하시기 때문에 바람의 요정을 불러올 예정인데요. 저희 다음 곡은 바로 윈디데이라는 곡입니다. 저희 윈디데이라는 후렴구가 굉장히 매력적인 곡이니까요. 윈디데이라는 후렴구에 다 같이 놀아주세요. 그럼 윈디데이 보여드리겠습니다. 맞아. 멀리서 널 닮은 바람이 일어 불어와 내게 hello 진짜
네. 자, 우리 저 오마이걸의 무대였습니다. 예. 자, 인사드릴까요? 네. 지금까지 오마이걸